인트로 시리즈명 불로초 시리즈 1편 자연이 만든 불멸의 생명 그 신비를 찾아서 지구에는 썩지 않는 특별한 생선이 있습니다. 그 이름은 바로 홍어입니다. 일반 생선은 죽으면 썩기 시작합니다. 단백질이 분해되고 세균이 번식하면서 악취와 함께 부패가 일어나죠. 하지만 홍어는 다릅니다. 죽어도 썩지 않고 오히려 발효가 일어납니다. 그 이유는 홍어의 몸속에 가득한 요소 우레아 때문입니다. 시간이 지나면 이 요소가 암모니아, 어모니아로 바뀌어 부패균이 번식하지 못하게 막아주죠. 그래서 썩음이 아닌 발효로 변하는 신비한 생명 홍어는 바다의 부패를 정화하는 청소기입니다. 엔딩 지구가 만든 놀라운 선물 자연의 불로초 썩지 않는 생선 홍어입니다. 썩지 않는 것은 몸이 아니라 진심이다. 나는 박승원입니다. 구독과 좋아요는 큰 힘이 됩니다.